이게 뭐니? 조식이 빵이 있어야 조식이란다. 맛있겠다. 뷰도 좋아. 맛있어? 응. 왜 나는 칼 안 가져와 줬어? 여기 카레가 아닌데? 카레? 어? 카레가 아니라 그냥. 아니 카레 말고 칼. 됐어. 바보 같아. 빵이 제일 맛있어 조식은. 어제 거보다 맛있어. 내가 아무거나 기억 안 줘? 맛있어. 어떻게 알고 왔어? 같이 놀자 우리. 일로. 일로? 못 산다. 야 여기 똥밭 아니야? 오 대박 푸릇푸릇. 오늘 날씨 짱 좋지? 오 좋은데 360도 타. 점프 어지러. 점프 좋았어. 밀루똥 조심해 밀루똥. 우와. 좌회전. 끼끼. 열어달라. 진짜 마을 예뻐. 마을 너무 예뻐. 재밌어? 숙소 너무 예쁘잖아. 저거 찍는다고? 테이블 모양 아이스크림을 샀습니다. 망고도 있어요, 망고. 여기 맛있다. 이거 맛있어. 약간 뭔지 모르겠어. 약간 판단 같기도 하고. Cái tay xuống không qua mang, qua này chụp nào cái tay xuống qua. 진짜 대박 높아. Sông Đà là ở đâu? Đà bữa mình đi rồi nghe. 엄청 높아 산도. 야, 안 보여 저 위에 있는 쿠키. 안 보이지? 안개밖에 안 보여요. 안개밖에. 다시 내려갑니다. 사파라. 저기 해 드는 게 진짜 멋있다. 무슨 해 들어오는 거? 9분에만 들어오지 저기 와. 얼마나 넓은 가짜 같아. 이게 야외인데도 저렇게 뭔가 가릴 게 고고라이트 같이. as the azalea kingdom. Here, there are more than 40 species of azalea, from spring to summer. 아주 여유롭고 좋군. 똥동. 내가 고른 식당. 너무 내 스타일이야. 국물 한번 먹어봐. 이거 먹어봐. 그때 먹는 게 더 맛있어. 그래도 달아. 큰일 났다. 이거 멈출 수가 없어. 와서 먹은 것 중에 제일 잘 먹은 것 같은데. 그래? 근데 고양이를 못 봤네? 고양이 있다고 그랬는데. 그러게? 응. 잘 먹고 갑니다. 싹싹 비우고 갑니다. 제가 다 비웠어요. 아니요. 응. 여기. 진짜 이거 와인도 마셔도 돼. 와인도 우리 거야. 다 먹어도 된다? 응.
너무 좋아. 화장실 간 거 까먹었어? 이거 찔거. 좀 나와보실래요? 맞다. 진짜 예쁘다. 우와, 나 침대도 있고. 대박 화장실. 짜자잔. 테라스도 예뻐. 뷰 좀 봐. 진짜 좋아. 수영장 가까이서 바로. 어떻게 약간 이 온도가 뭔가 뭐라 해야 되지? 뭐라 할 건데? 진짜 약간 공기 중에 떠 있는 기분. 맛있다. 누가 베트남까지 와가지고 하이네켄을 마셔. 하이네켄 베트남 거잖아. 그래? 누가 그래? 난 그렇게 알고 아닐 있어. 것 같은데. 하이네켄 베트남이잖아. 진짜? 혼자 비싼 맥주 먹는다 생각했는데. 완전 잘 따르지 않았어 맥주? 나 뭐야? 나도 뻥긋 이렇게 나왔어. 나 비슷하지. 아니? 짠. 구매랑. 짠. 짠. 아 약간 이렇게 해야 돼. 짠. 짠. 오, 흘리겠다. 보세요. 어떻게 썰죠? 쓱싹쓱싹. 파괴하지 말고 썰어주세요. 자세부터가 파괴하고 있어. 이렇게 하죠. 드릴까요? 네. 짠. 나 근데 와서 먹은 것 중에 얘 제일 맛있는 것 같긴 해. 그렇긴 해. 비싸지만 맛있다. 비싸니까 맛있다. 볼까? 따뜻한가? 따뜻해 보이는데? 차가 아니 가자. 너무 예쁜 마을이에요. 너무 예쁘네요. 너무 예쁘네. 너무 예쁘네. 알아? 너무 예쁘네. 어때? 오 이거다. 고구마가 있고 있습니다. 근데 이 굴뚝으로 왜 안 나가지 다? 이 연기들이? 지금 길거리에서 탄내가 아주 갑자기 여기저기서 나요. 갈까? 다시 집으로? 장작 넘어지어 있어요. 우리 집에 불 타고 있는 거 아니야? 우리 이거 메꿀 돈 없어. 다들 지금 고구마 먹겠다고 집들이 타고 있어. 야, 길에서 사람들 고구마 먹을 때 얼마나 먹고 싶다고.
그거 왜 안 먹었어? 오늘 이거 하려고. 오늘 우리가 구워서 먹으려고 안 했지. 완전 궁금한 맛이네. 야, 진짜 달다. 응. 맛있어. 진짜 달다. 어떻게 이렇게 안 타고 잘 익었지? 그니까. 진짜 맛있다. 뜨거. 맛있대, 여기 쌀국수. 맛있게 생겼어. 비가 오고 있어. 날씨가 어떻게 이렇게 확 변했지? 어제는 괜찮은데. 빵 먹을게. 이거 빵 맛있겠지? 별로네? 카페 문 열어 있다. 그래? 가보자. 커피라도 한 잔? 뒤로 gel다고? 어. 집들? 폭이 좁은데 그러네? 뒤로 길지 않아? 그러면 그래. 다른 데도 다 이랬어. 방 더 많아졌어. 동동이 방 가려졌어. 그니까. 없었잖아. 응. 더 많이 생겼어. 대박. 완전 여기까지 오고 있어. 움직이는 거 보여? 야외 테이블밖에 없어. 커피를 못 마시잖아. 사파. 귀여워, 사파 포그. 이거 원래 런던 포그야, 런던 포그. 근데 사파라서 사파 포그. 사파 포그. 맛있겠다. 예뻐. 여기 뷰랑 이렇게 같이 담기니까 예뻐. 응? 해가 들어오고 있어. 야, 근데 되게 멋있지 않아? 야, 저거 진짜 말도 안 된다. 맞지? 사진 찍었어? 그리고 저 뒤에 있는 산들도 색깔이 점점 이렇게 흐려지면서 그 뎁스가 엄청 잘 보여. 망고만 딱 다른 맛? 배고파 죽을 것 같아. 따로 시킨 거 아니지? 시켰어. 모닝글로리 먹어줘야지. 맹고 아니 코코넛. 맞다, 시켰다. 맹고. 맛있어? 이쪽이 내가 맛있다. 여기 이쁘다. 여기 카페야? 카페다 예쁘다. 마지막 좋은데 재밌는데 다음 주에도 이거 해볼게. 그래도 하자고 했었잖아. TP 가면 없을 수 있어. 하노이. 여기 근데 거리 좋다, 이 거리. 산책하기. 여기는 좀 좋은 동네 같아. 우리도 가다 줌바하러. 그냥 먹나? 저어서 먹나? 이런 밑에 왜 있어? 이거 먹을게. 카메라 봐야 돼. 이거 너무한 거 아니야? 뭐야 이거? 아주 맛있었다. 안에 좀 맛있었다. 라바. 안 돼. 집에 가자, 집에 가자.
빨리 먹어.